విత్తము గలవాణిన పుండవాణిరామ వినురవేమా భావం ధనవంతుని వీపుపై పుండు పుట్టినను ఆ విషయమును లోకములో అందరూ చెప్పుకొందురు పేదవాని ఇంటిలో పెళ్ళి అయినను చెప్పుకోరు అని కవి యొక్క ఉద్దేశము ఆలు మాటలు విని అన్నదమ్ముల బాసి వేరే పోవువాడు వెర్రివాడు కుక్క గోదావరి మాటలు విని అన్నదమ్ములను వదిలిపోవుట అజ్ఞానము కుక్కతోక పట్టుకొని గోదావరి ఇదుట అసాధ్యము అని కవి యొక్క ఉద్దేశము చెప్పులో నీరాయి చెవిలోన జోరీగా కంటిలో నీ నలుసు కాలిముల్లు ఇంటిలో పోరు ఇంతింతగా దయా విరామ వినురవేమా భావం చెప్పులో రాయి చెవిలో జోరీగా కంటిలో పడిన నలుసు కాలిలో విరిగిన ముళ్ళు ఇంటిలో పోరు భరించుట అసాధ్యము అని కవి యొక్క ఉద్దేశము తల్లిదండ్రులపై దయలేని పుత్రుండు పుట్టనేమి వాడు గిట్టనేమి ఇంట బుట్టి పెరిగి ఇల్లాలి విశ్వదా విరామ వినురవేమా తల్లిదండ్రులపై ప్రేమలేనివాడు జీవించియున్ననూ చనిపోయినను ఒక్కటే ఇంటిలో పుట్టి పెరిగి పెద్దవాడై భార్యకు దాసుడు అయినట్లు అగును అని కవి యొక్క ఉద్దేశము పొసగ స్వామి జూచి మొక్కడతడు కుక్క ఇల్లు జొచ్చి కుండలు వెదుకదా విశ్వదాభిరామ వినురవేమా భావం దొంగ గుడికి పోయి ముడుపులు విప్పును గాని భక్తితో దేవునికి నమస్కరింపడు కుక్క ఇంటిలో ప్రవేశించి కుండలు వెదుకునే కాని మంచి పని చెయ్యదు అని కవి యొక్క ఉద్దేశము అంతరంగమందున పరాధములు చేసి వాని వలెను మనుజుడు ఇతరులెరుగకున్న నీశ్వరుడెరుగడా విశ్వదాభిరామ వినురవేమా భావం మనసులో అనేక అపరాధములు చేసి పైకి వలే కనబడుచుండును ఆ రహస్యము మనుషులు తెలుసుకొనలేకపోయినను భగవంతుడు తెలుసుకును అని కవి యొక్క ఉద్దేశము మాటలాడుదొకటి నొక్కటి ఒడలి గుణము వేరే యోజ వేరే ఎట్లు గల్గుక్తి లఘుతానుండ విశ్వదాభిరామ వినురవేమా భావం చెప్పేది ఒకటి ఆలోచన వేరొకటి చేయున్నది మరి ఒకటి ఆలోచన వేరు స్వభావం వేరు ఇట్లు త్రికరణ శుద్ధి లేనిచో మోక్షము ఎట్లు లభించును అని కవి యొక్క ఉద్దేశము మగని కాలమందు మగువ కష్టించిన సుతుల కాలమందు సుఖమునందు లేమి గల వెంత వారికి విశ్వదాభిరామ వినురవేమా భావం భర్తకి తోడుగా భార్య కష్టపడి గృహమును కాపాడినచో కొడుకులు పెద్దవారైనప్పుడు సుఖపడవచ్చును ఎంతవారికైన కలిమి లేమి రెండునూ జీవితంలో వచ్చుచుండును అని కవి యొక్క ఉద్దేశము ఆ వేల చూడు బండువుల రసిచూడు భయము వేల చూడు బంటుతనము గుణమును విశ్వదాభిరామ వినురవేమా భావం ఆపదలో చిక్కుకున్నప్పుడు సహాయపడేవాడే బంధువు భయముతో ఉన్నప్పుడు ధైర్యం చెప్పేవాడే స్నేహితుడు కటిక పేదరికంలోనైనా భర్తను గౌరవించేదే భార్య అని కవి యొక్క ఉద్దేశము